세제 듬뿍 넣는 사람들, 이 사실 몰랐죠? 세제를 많이 넣으면 더 깨끗해질까? 정답은 노. 세제가 너무 많으면 옷에 잔여물이 남아 피부 트러블 생기고 세탁조엔 곰팡이가 쌓입니다. 세탁은 세제 많이보다 적정량, 충분한 헹굼, 필요할 땐 불림 세탁. 세제는 물량과 세탁물 무게에 맞게 계량해야 효과적. 일반 세탁기 보통 7에서 10kg에 세탁 세제컵 1컵 표준선, 드럼 세탁기 세제 절반만 넣어도 충분합니다. 최근 세제들은 고농축이라 적게 넣어도 충분히 세척력 있음. 결론은 세제는 많을수록 독입니다. 여러분은 세제 얼마나 넣으시나요?